閣來關心國際消息，阿富汗發生一件嚴重的車禍，一台巴士載一陣予人對伊朗驅離的移民，結果煞佮一台拖拉庫佮烏托擺相撞，造成車頂79個人死亡，兩個人著傷。警方表示，這巴士的司機超速，閣無注意狀況，才會造成車禍。抑這嘛是阿富汗最近這幾年來傷亡上慘的意外。事故現場車燒甲臭火焦，這賰仔就知影車禍發生的時陣有偌慘。阿富汗西北部赫拉特省19發生一個重大車禍，一台巴士載滿對伊朗被趕出境的移民，佇公路佮一台卡車佮機車相撞，造成車身都火燒起來，巴士一時仔就予大火燒了了，車頂的乘客也全部攏死亡。 هیچی اصلا نمیتونستم کسی به پیشرفته به داخل اتوبوس بره پیش از 200 300 متر مرتکه فاصله میگیره اتوبوس خیلی فاصله میگیره اصلا آتیش خیلی شعله‌ور بود. ما که زود میمودیم دیگه جیر جیر و سر و صدا بود داخل میشین خدات میکردن تا که هیچ کدام بیرون شده نتون. 乘客攏是對伊朗遭著趕出境的阿富汗人，顯示阿富汗移民被逼回國的艱難處境。聯合國難民署數據顯示，對今年1月到這馬，已經超過150萬阿富汗人離開伊朗，甚至部分是佇伊朗生活幾仔代。敢若是6月份以伊衝突了後2禮拜，就超過50萬無證移民予伊朗強行趕出境。警方表示，這台巴士佮一台機車遊覽車相撞，引起大火。 یوه لاره د پیژندو دا ده داسې خو جسدونه خو بالکل نه پیژندل کیږي او دا چې د هلته د مهاجرینو چې کوم هلته کوم اصول دي دا اصول یې موږ ته د خط راکړی دی چې په هغه کې د دې د کوم ولایت د کوم ولسوالۍ د کوم کلي دي دا ټول لیکلي دي。警方指出，巴士司機愛對這事故負上大責任。伊佇賽車過程定定超速，高速予路況，才造成這這幾年史上上慘重的意外。公視新聞鄧偉珍編譯。